నమస్కారం అండి. రైట్ వి న్యూస్కు స్వాగతం. ప్రభుత్వ ఆసుపత్రిలో మరో అరుదైన ఆపరేషన్ నిర్వహించడం జరిగిందని డాక్టర్ హేమ్రాజ్ సింగ్ తెలిపారు. సిద్దిపేట జిల్లా అక్బర్పేట భూంపల్లి మండలం యనగుర్తి గ్రామానికి చెందిన మహిళ తన కాలుకు కణితిగడ్డ కావడంతో గత కొద్ది నెలలుగా ఇబ్బందులకు గురవుతుందన్నారు. ప్రైవేట్ ఆసుపత్రిలోకి వెడితే ఆపరేషన్ చేయడానికి సుమారు 50,000 వరకు ఖర్చు అవుతుందని తెలపడం జరిగింది. బాధితురాలు కుటుంబ సభ్యులు తెలిపారు. దుబ్బాక ప్రభుత్వ ఆసుపత్రిలో ఆపరేషన్ కోసం సంప్రదించడంతో ఆరోగ్యశ్రీ ద్వారా ఉచితంగా ఆపరేషన్ చేసి కాలికి ఉన్న 3 కిలోల కణితిని తొలగించడం జరిగిందన్నారు. ప్రస్తుతం మహిళ ఆరోగ్యం నిలకడగా ఉందని డాక్టర్ హేమ్రాజ్ సింగ్ తెలిపారు. ప్రైవేట్ ఆసుపత్రిలోకి వెళ్లి పేద ప్రజలు ఆర్థికంగా ఇబ్బందులకు గురి కావద్దని సూచించారు. ప్రభుత్వ ఆసుపత్రుల్లో ఆరోగ్యశ్రీ ద్వారా మెరుగైన వైద్యం అందించడం జరుగుతుందని వెల్లడించారు. నమస్కారం.